สวัสดีจ้าพี่น้อง ช่องราตรีกินแซ่บจ้า มื้อนี้สิพามาเฮ็ดอ่อมปลา นี่ก็คือปลากะพงเนาะจ้า แล้วก็ผักนิดหน่อย แล้วก็นี่ก็เครื่องแกงใส่อ่อม อันนี้ข้าวคั่วเนาะจ้า อันนี้ก็น้ำปลาร้า น้ำปลา ชูรส คนอร์ แค่นั้นแหละจ้า ไปเบิ่งขั้นตอนต่อไปเนาะจ้า มาเริ่มขั้นตอนกันเนาะจ้า บัดทีนี้ เครื่องแกงลงไป พอตำแล้วก็เทน้ำใส่ในครกกันนะจ้า เอามันล้างครกไปในโต ปล่อยให้เดือดซะก่อนเนาะจ้า จั่งปรุงเครื่องเนาะ เริ่มเดือดแล้วเนาะจ้า เครื่องแกงเขาเริ่มเดือดแล้ว ค่อยปรุงเครื่องเลย ปรุงเครื่องเลยจ้า ใส่ข้าวคั่วไปนะ โอ้ย โทษเด้อจ้ะ เอาซิมเบิ่งแหน่ ซิมเบิ่งมันเป็นแนวใด แซ่บๆ บัดนี้ค่อยเอาผักลง โอ้ โทษเด้อจ้ะ ปรุงให้แซ่บๆ เด้อจ้ะเด้อ ปรุงให้แซ่บๆ เอาตามใจเลย มักรสชาติใดก็ได้ บัดทีนี้ข้อยก็สิแหวก แหวก บัดทีนี้ แหวกหม่องนี่ เอาปลามานอน เอาปลานอนบัดนี้ นอน แล้วก็ถมกบไว้ แล้วก็ปิดฝา 15 นาที จบ หมู่เจ้าว่าง่ายบ่จ้า อีก 15 นาทีมาเบิ่งกันเนาะจ้ะเนาะ 15 นาทีผ่านไปจ้า เป็นจั่งใด เป็นจั่งใดจ้า เอาน้ำคือเป็นแห้งๆ เป็นคือหมกหม้อนี่เนาะจ้ะเนาะ หมกหม้อปลาเนาะ แล้วเหรอจ้า ง่ายเนาะ ง่ายง่ายจ้า แล้วเหรอจ้า อ่อมปลา หมกปลา หมกหม้อปลา นี่ก็แจ่วเนาะจ้า แคบหมูแล้วก็บักแตงกินกับ เป็นตาแซ่บบ่จ้า ไปไปไป ไปกินข้าวนำกันจ้า สวัสดีจ้าพี่น้องสู่ผู้สู่คน สำบายดีกันบ่จ้า มาเด้อ มาเด้อ มากินข้าวนำข้อย อ่อมปลา หมกหม้อปลาจ้า หมกหม้อปลา แจ่วนี่ ใส่น้ำปูนำเด้ ตำใส่น้ำปูนำจ้า จ้ำเจาะเจาะ โอ้ แซ่บแฮงค่ะ โอ้ย รสเด็ด รสเด็ด โอ้ย หอมนัว พี่น้องเอ้ย จะติดมือเด้อเขาเอ้ย เฮ็ดง่ายง่ายเนาะจ้า อ่อมปลาข้อยแหม แบบ แซ่บแซ่บ เฮ็ดง่าย ใส่น้ำปูนำ ต ำคือน้ำจิ้มซีฟู้ดนี่แหละ แต่ว่าเอาน้ำปูผสมใส่ไปนำแหมจ้า แมงมัน มันถืกกลิ่นปลาแดกข่อยมั้งเนี่ย ปลาแดกใส่อันอ่อมปลานี่แหม อากาศร้อนจ้า แซ่บคัก แคบหมูซื้อมาจ้ะ หมู่ให้มา แซ่บแฮง แซ่บแฮง ผู้ใดอยากกินก็เฮ็ดตามเด้อจ้ะเด้อ เฮ็ดง่ายแฮง อยากใส่ผักหยังก็ใส่ไป มีผักชีลาวหน่อยหนึ่ง แซ่บคักแซ่บแน่ ปลากะพงนี่ข่อยมักมักเด้พี่น้อง แจ่วนี่รสเด็ดแฮง เข้มข้น เข้มข้น มาเด้อจ้า มีปลาหยังก็เฮ็ดได้เบิด เฮ็ดง่าย เฮ็ดตามสูตรข่อยน่ะ เฮ็ดง่าย ง่ายแฮง ปิดฝาไว้ 15 นาที เปิดเบิ่ง สุกแล้วแหม แล้วล่ะ ช่วงที่ปิดฝาไว้ ข่อยก็มาตำแจ่ว เห็นบ่ เฮ็ดน้ำโอเจาะ มันจั่งเข้มข้น แซ่บแฮง แมงวัน อากาศร้อนมีแมงวัน นี่บ่จ้ะ แซ่บแซ่บ เฮ็ดก็ง่าย แซ่บก็แซ่บ ข้าวก็ติดมือข่อยคือเก่าล่ะพี่น้องเอ้ย ซื้อผักกันชีลาวมา แป๊บเดียว เหลือง ก็ได้เลือกเอาอันเขียวๆ มันแหม แต่น้อยเดียวหนึ่ง ได้เอาถิ่มเสียดายแฮง ขนาดใส่ตู้เย็นไว้ปานใดก็ได้ ไปเร็วๆ เนาะ ผักก็ได้ แซ่บแซ่บหอมๆ เอาข้าว ติดมือพี่น้องเอ้ย มาเด้อจ้าเด้อ กันได้หยังกินเนาะ มานั่งซุมกันเด้อ สิตบบั้งหูแมงวันอยู่นี่พี่น้อง หาหูมันซอยก่อนเนี่ย สิตบบั้งหูมัน สะออนอากาศตอนนี้จ้ะ อากาศเมืองอังกฤษดีแฮงหลาย สิพาลูกไปทะเลอยู่ เด็กน้อยปิดเทอม 6 อาทิตย์ ปิดเทอมใหญ่ ลูกข้อยก็สิขึ้น ป.6 บัดทีนี้ เดือนกันยาเปิดเทอมขึ้น ป.6 ข้อยสอนภาษาไทยนางอยู่เด้จ้ะ อันมานี่มานะ หั้นแหม ข้อยสอน ข้อยปริ้นออกมาจากอินเทอร์เน็ต ข้อยสอนลูกข้อย สอนมาตั้งแต่ 2 ขวบกว่า ตอนนี้ 10 ขวบเนาะ ก็ยังบ่ทันจบ ป.1 อยู่ พี่น้องเอ้ย ตอนน้อยๆ ขยันขยันเด้ เขียน ก ไก่ ฮอด ฮ นกฮูก แป๊บเดียวเด้ ลูกข้อยน่ะ บิลลี่ ลูกชายสิตะครุบแมงวัน โอ้ย แซ่บแฮงพี่น้องเอ้ย ใส่น้ำหลายโพดในข้าวแหม ข้าวเหนียว แซ่บแฮง เนื้อปลากระพง ใส่ต้นหอมกำหนึ่ง แซ่บแฮง จับ จับ ก้างอย่าปักคอเด้อ นะจ๊ะ เนื้อมันแซ่บๆ แมวข่อย บิลลี่ นอนเล่นอยู่น่ะ ลูกชายบิลลี่ โอ้ย แซ่บแฮงพี่น้องเอ้ย ซ่ำนี้ก็พอแล้วจ้ะเนาะ คลิปมันยาว ข้อยกินเพลินเพลินเด้ ให้ข้อยกินจนว่าแล้ว จนว่าจบนี่ ประมาณ 20 กว่านาทีแหมจ้ะ ยาวโพดเนาะ เขาเจ้าจ่มเด้ เขาเจ้าว่ามันยาวโพดว่าซั่น พุ้นน่ะ ตุ้ยเอา ทั้งกินทั้งแซ่บ คำหนึ่ง ข้าวก็ติดมือ ใส่ผักชีลาวนำ คำสุดท้าย โอ้ย สิกินต่ออยู่จ้า มันยาวเนาะ เขาเจ้าสิจ่ม ขอบคุณหลายๆ เด้อจ้าพี่น้อง สู่ผู้สู่คนเด้อจ้าเด้อ ที่ติดตามช่องลาตรีกินแซ่บ ให้เจริญรุ่งเรือง หมู่เจ้าเฮ็ดหยังอยู่ก็ได้ แล้วก็ให้สุขภาพร่างกายแข็งแรงเนาะจ้าเนาะ อายุมั่นขวัญยืน มาพ้อกันใหม่มื้อหน้าจ้า